แฟนๆ เอ๋ย เพิ่นยังว่า สัพเพ ปุญญาตา วาสันติ ผลามียังอยู่ไส หมอลำซานานาไพ ลำบ้านใดสว่างแจ้ง มาถึงบ้านตอนค่ำแลง ออกรถมาแต่ก่อนแจ้ง โชเฟอร์แกว่งมาลัยหมุน โชเฟอร์ขับมาลัยวนจนเหงื่อโซกชะลมเพ เพิ่นใจลงเหยียบคันเร่งเฉิดหมดไป บ่ได้จ่ม หนทางเที่ยวเป็นทิวโท้ง แผ่นดินลงจนลั่นยอ สะออนล้อผาดแดนลอย อุบัติภัยแต่ละน้อย บ่อันคอย น้อยประสบอุบัติภัยบ่ผ่านพบ ทุกๆ คนยังคงที่ เป็นเพราะบารมีทานกุศลทานที่ท่านก่อ บุญผมหลายจังเห็นพ่อ บุญเฮียมหลายจังเห็นแม่ อุบัติภัยได้ผ่านพ้น เจริญล้นดอกหมู่แฟน เป็นจังซี่ล่ะพี่น้อง แนวชีวิตศิลปินหากินตอนกลางคืน เอาแน่นอนบ่มีได้ คนเห็นใจดอกโชเฟอร์พาหมอลำดอกวิ่งแล่น ล้อรถหมุนคันแล่นเร็ว ทุกคนนิ่งนั่งบ่ติงปานเดิม เหลือแต่เพียงโชเฟอร์ทุกคนนอนเงียบสิริ ทุกชีวิตฝากไว้กับคันลูกพี่ สิพาแล่นบ่ถอย โอ้ย แฟนๆ เข้ามาทัดเด้อพี่น้อง นำในเรื่องของผม รสนิยมคนฟังต่างกันสมัยนี้ ผมเองไก่นามว่าราชาพรหมทัต ซึ่งเป็นกษัตริย์ปกครองเมืองพาราณสี ก็เป็นเวลาหลายฟ้าหลายปีมาแล้ว มเหสีให้นามว่ารัชนีวัน ถวายบังคมพะยะค่ะ เสด็จพ่อเสด็จแม่ หลายๆ ครับ หอปางโลงนี่มีคนอยู่บ่เนาะ มามิดแท้ ถวายบังคมเพคะเสด็จพ่อเสด็จแม่ เสียงแจ๋วแจ๋ว ถวายบังคมเถิดพะยะค่ะเสด็จพ่อเสด็จแม่ ความสุขจงมีแก่พวกเจ้าสุกูสุคนลูกเอ๋ย มื้อนี้ราชโอรสของพ่อขึ้นเข้าเฝ้าทุกพระองค์พร้อมหน้าพร้อมตากัน ดีแล้วลูกเอ๋ย พ่อกับแม่ปรึกษากันว่า 2-3 ปีมานี่พ่อกับแม่บ่ได้ออกเยี่ยมเยียนไพร่ฟ้าประชาราษฎร์จักเทื่อ พ่อเลยคิดว่ามื้อนี้พร้อมหน้าพร้อมตากันแล้ว พ่อสิให้พวกเจ้าสุขผู้สุคน ออกเยี่ยมเยียนไพร่ฟ้าประชาราษฎร์ต่างพ่อแทนแม่ แสงมณีสิว่าจั่งใดลูก ลูกๆ ทุกคนสิทำตามเสด็จพ่อเสด็จแม่ล่ะพะเจ้าค่ะ รัชนีแล้วมันว่าจั่งใดฮะ น้องก็บ่กินขัดแนวใดดอกเสด็จพี่ แต่ว่าน้องน่ะขอให้ลูกทั้งสองทั้งสามคนเฮ็ดภารกิจนี้ให้ลุล่วงด้วยดีนะลูกนะ อามาตย์ขอดอามาตย์เขียว ออกเดินทางครั้งนี้เยี่ยมเยียนไพร่ฟ้าประชาราษฎร์ ทำงานให้ดีที่สุดนะ ส่วนแม่นมสนมอุปอสนมจือ ติดตามอารักขาคอยถวายการรับใช้ลูกชายของพ่อ บ่ต้องเป็นห่วง ออกเดินทางลูกไป พะเจ้าเสด็จพ่อ เชิญเสด็จเพคะ